คุณสมบัติของผู้ชายที่บ่ต้องเอามาเป็นผัวเด้อ น้องๆ หรือว่าสาวโสดคนใดที่เป็นแฟนกันเนาะ เวลาที่เฮาเป็นแฟนกันยังบ่ทันแต่งงานกันนี่นะ แต่ผู้ชายนี่นะไปนอกใจแล้ว แล้วก็ผู้ชายนี่นะไปคบซ้อนแล้ว สิบอกให้เด้อ ผู้ชายที่มีคุณสมบัติเป็นแบบนี้นะ บ่ต้องเอามาเป็นผัวเด็ดขาด ขนาดแต่ว่าคบกันเฉยๆ มันก็ยังนอกใจเฮาแล้ว นับภาษาแม่นหยัง เวลาที่เฮาแต่งงานกันไปนะ มันสิบ่นอกใจซ้ำแล้วซ้ำเล่าอีกวะ มันสิเฮ็ดให้เฮาทรมาน บางคนเด้อ บางคู่นี่นะ บางคู่นี่เด้อ เป็นบ่าวสาวกัน 4-5 ปี แต่ผู้บ่าวนี่นอกใจตลอด นอกใจแล้วนอกใจอีก นอกใจแล้วนอกใจอีก แต่ผู้หญิงก็ยังทน และผู้หญิงนี่นะยังให้กำลังใจตัวเองว่า เออ เดี๋ยวก็ได้เป็นผัวตัวเองแล้ว เป็นผัวตัวเองแล้ว บางทีมันก็สิบ่นอกใจ และส่วนหลายผู้ชายก็มักจะให้คำมั่นสัญญากับผู้หญิงว่า ถ้ามื้อใดข้อยแต่งงานกับเจ้าแท้ๆ แล้ว มื้อนั้นข้อยสิบ่นอกใจ ข้อยสิบ่ลมผู้ใดเลย เดี๋ยวนี้นี่นะข้อยยังโสดเนาะ ถือว่าข้อยยังลมไผก็ได้เนาะ แม่นความอยู่ แต่สิบอกให้เลยว่า คนใดที่ว่าคบกับเฮาแล้ว เป็นแฟนกันแล้ว นอนนำกันแล้ว ยังไปลมกับคนอื่นอยู่ แสดงว่ามันบ่ได้คบเฮาแท้ๆ มันบ่ได้ฮักเฮาแท้ๆ มันบ่ได้ฮักแบบหวังหมายปอง หวังเอามาเป็นคู่ครอง แต่มันนั่นเนี่ยคบเฮาเนี่ยเพื่อเล่นๆ เล่นเพื่อว่าให้มันมีคนที่ดีกว่าเฮา แล้วมันก็สิไปจากเฮาเนาะ ฉะนั้นอย่าสู่ไปหลงเชื่อคำเว้าหวานๆ คำเว้าขี้ตั๋วของผู้ชายที่ว่า เดี๋ยวข้อยได้เจ้าเป็นเมียนี่นะ เดี๋ยวข้อยอาจจะฮักเจ้าผู้เดียว เดี๋ยวนี้นะข้อยยังโสดนะ ข้อยคบกับไผ ข้อยคบกับอีนั่นนะ ข้อยคบเล่นๆ ซื่อๆ เออ ข้อยลมเล่นซื่อๆ เป็นเอื้อยฮักซื่อๆ เป็นน้องฮักซื่อๆ มันขี้ตั๋วซื่อๆ เนาะ เอื้อยฮักน้องฮักมาหยัง เอื้อยฮักน้องฮักมาหยัง ถ้าเป็นผู้หญิงนี่เด้อ สิบอกให้เลยนะ ถ้าเจอผู้ชายเจ้าชู้เขาฟาดเรียบทั้งหมดหั่นแหละเนาะ ฉะนั้นเวลาเฮาคบกัน ถ้าผู้ชายนอกใจ สิบอกให้เลยว่า คุณสมบัติตัวนี้เนี่ยนะ ตัดออกเลยว่ามันบ่เหมาะสมที่จะเป็นผัวเฮา ถ้าบ่เชื่อมื้อใดที่เฮาเอาคนแบบนี้มาเป็นผัว มื้อนั้นน่ะ เฮาจะตกนรกทันที และชีวิตเฮาเนี่ยนะ จะถืกผัวนอกใจไปตลอดชีวิต เกิดจากว่าตอนเป็นหนุ่มเป็นสาวเขายังนอกใจเฮา เขาคบเฮาเพื่อเลือก ถ้ามื้อใดมื้อหนึ่งมีอีหนึ่งที่ดีกว่าเฮา มันไป 100 เปอร์เซ็นต์ แต่ที่มันยังคบเฮาอยู่ เกิดจากว่ามันยังบ่ทันมีอีใดดีเท่ากับเฮาเทื่อ มันก็เลยว่าเฮ็ดให้มันคาลังคาซา ตั๋วเฮาไปวันๆ เพื่อจะมีผู้ที่ดีเข้ามาในชีวิตของมัน แล้วมันก็จะตัดสินใจออกจากชีวิตของเฮาไป ตอนนั้นเฮาสิฮ้องขอ เฮาสิไห้ขนาดใด มันก็บ่กลับคืนมา ตอนนั้นมันสิเฮ็ดให้เฮาเสียเวลาที่ไปฮักกับคนที่เจ้าชู้คบซ้อน แล้วเฮาหวังว่าสักวันน่ะ มันจะฮักเฮาคนเดียว เผลอๆ เฮายังไปเคียดคนอื่นอีกว่าถ้าบ่มีอีนั่นมันสิฮักกูผู้เดียว บ่แม่นดอก มันเกิดจากผู้ชาย มันบ่ได้เกิดจากว่าอีอันนั้นอีอันนี้ มันบ่แม่นเกิดจากคนเหล่านั้น แต่มันเกิดจากแฟนเฮาเป็นคนเจ้าชู้ แฟนเฮาอะเป็นคนที่บ่ฮู้จักพอ มันก็เลยเฮ็ดให้เฮาเจ็บแล้วเจ็บอีก เฮาก็อดแล้วอดอีก ฉะนั้นถ้ามื้อใดที่ว่าเฮาคบกับแฟนคนใดก็แล้ว